놀랍게도 이 영상은 CG가 아닙니다. 빅웨이브 서핑은 최소 6m 이상 높이의 파도를 타는 것인데요. 그 위력 때문에 빅웨이브 서핑은 건스라 불리는 아주 큰 서핑 보드를 타야만 합니다. 엄청난 높이와 그 파괴력 때문에 서퍼들에게는 늘 도전의 대상이 되고는 하는데요. 아주 큰 파도가 몰아칠 때는 약 20m의 높이까지도 타야 한답니다. 세계에서 가장 큰 파도가 치는 걸로 유명한 포르투갈의 나자레에서는 이런 빅웨이브 서핑 대회를 하는 것으로 아주 유명한 한 서퍼는 이곳에서 약 26m의 파도를 타며 세계 기록을 내기도 했습니다. 그 외에도 하와이의 파이프라인, 호주의 벨스비치 등의 큰 파도들로 유명하다고 하는데요. 여러분들은 어떻게 생각하시나요?